जय भवानी, जय शिवाजी, जय महाराष्ट्र। छत्रपति शिवाजी महाराजांची भूमि, संतांची भूमि, वीरांची भूमि म्हणजेच महाराष्ट्र। या भूमीतल्या छत्रपति शिवाजी महाराजांना, संतांना, वीरांना नमन। आणि माझ्या लाडक्या बहिणींना, लाडक्या भावांना प्रेमपूर्वक नमस्कार। ఇక్కడొచ్చిన నాన్నదమ్ములకి, నక్క చెల్లెళ్ళకి, సోదరులకి, మీ అందరికీ నా హృదయపూర్వక నమస్కారం. ఛత్రపతి శివాజీ మహారాజ్ నేల మీద అడుగు పెట్టినందుకు చాలా ఆనందంగా ఛత్రపతి శివాజీ పుట్టిన నేల, గొప్ప సాధువులు పుట్టిన నేల, ఎందరో మహనీయులు పుట్టిన నేల. ఆ మహనీయులందరికీ నా నమస్కారం. इससे पहले कि मैं कुछ बोलूं, मैं आप सबसे क्षमा चाहता हूं। मैं मराठी बोलने का प्रयास कर रहा हूं क्योंकि मैं इस भाषा का सम्मान करता हूं, पर उच्चारण में कोई गलती हो जाए तो उसके लिए मैं क्षमा प्रार्थी हूं। मैं मराठी बोलताना चुकलो, मी मराठी बोलताना चुकलो तर मला क्षमा करा। पांडुरंगाच्या वारीची परंपरा असणाऱ्या या महाराष्ट्रात मला प्रचार वारीसाठी नेतं आलं याच मला आनंद आहे। मैं आभारी हूं आदरणीय प्रधानमंत्री मोदी जी का, गृहमंत्री अमित शाह जी का, हमारे प्रिय हाईवे मैन ऑफ इंडिया नितिन गडकरी जी का। साथ ही मैं आभारी हूं महायुति सरकार के मुख्यमंत्री श्री एकनाथ शिंदे जी का, उप मुख्यमंत्री अजीत पवार जी का, उप मुख्यमंत्री देवेंद्र फडणवीस जी का। साथ ही मैं आभार व्यक्त करता हूं मंच पे आसीन श्री अशोक चव्हाण जी को, श्री सचिन कुमार यादव जी को, श्री अजीत गोपचरे, संतोखराव डॉक्टर संतोखराव जी को, जितेश राव साहेब को, संजय जी कोडगे जी को, विष्णुवर्धन रेड्डी जी को, श्री प्रवीण साले को, श्री बीबी पाटिल जी को, श्री विरूपाक्ष महाराज जी को मैं नमन करता हूं, नमस्कार करता हूं। मैं यहां सिर्फ वोट मांगने नहीं आया, मैं आया हूं मराठा वीरों की धरती को नमन करने। मैं नमन करने आया हूं छत्रपति शिवाजी महाराज की उस धरती को जिसने मुझे अधिकारों के लिए लड़ना सिखाया। मैं आभार व्यक्त करने आया हूं उस धरती का जिसने मुझे स्वराज का अर्थ समझाया। मैं नमन करने आया हूं बाबा साहेब अंबेडकर की कर्मभूमि को, राजमाता जीजाबाई के संस्कारों से सींची गई इस धरती को। मैं पिछले 10 सालों में एनडीए के साथ रहा हूं क्योंकि मैं बीजेपी और शिवसेना से
वो भी बाला साहेब ठाकरे जी की शिवसेना के विचारों पे चलने वाला व्यक्ति हूं। शिवसेना और जनसेना दोनों ही सनातन की, शिवसेना और जनसेना दोनों ही सनातन की रक्षा के लिए समर्पित सेनाएं हैं। मुझे बाला साहेब जी से मिलने का सौभाग्य नहीं मिला, पर मुझे अन्याय के खिलाफ लड़ने और डटी रहने की प्रेरणा उन्हें से मिली है, इसलिए मैं इस मंच से उनको, बाला साहेब ठाकरे जी को मैं नमन करना चाहता हूं, जिनसे मुझे जनसेना के साथ मूलभूत सिद्धांतों में, जनसेना के साथ मूलभूत सिद्धांतों में से एक सिद्धांत प्रांतीय हित के ध्यान में, प्रांतीय हित के जान में रखते हुए राष्ट्रहित की भावना, प्रांतीयवाद अन्य विस्मरण से जातीयवाद, इदे शिवसेना अधिनायकुडु हिंदू हृदय सम्राट बाला साहेब ठाकरे जी गर्जन नेर्चुकुनु। बाला साहेब ठाकरे जी से मैंने सीखा निडर होके अपनी बात रखना, बेबाक रहना, अपने सिद्धांतों पे अडिग रहना बिना किसी राजलोभ के। इतनी कसम तेलुगु चेप्तानु, నేను కేవలం ఓట్లు వేయమని అడగడానికి రాలేదు. ఎందరో మహనీయులు పుట్టిన ఈ మహారాష్ట్ర నేల పై నాకున్న గౌరవాన్ని తెలుపడానికి వచ్చాను. ఛత్రపతి శివాజీ పుట్టిన నేల, మన హక్కుల కోసం పోరాడటం నేర్పిన నేల, అలాంటి నేలపై నాకున్న గౌరవాన్ని తెలపడానికి వచ్చాను. స్వరాజ్యం అనే పదానికి అర్థం తెలిపిన గొప్ప నేలపై నాకున్న గౌరవాన్ని తెలియజేయడానికి వచ్చాను. బాబా సాహెబ్ అంబేద్కర్ కు కర్మ భూమిగా నిలిచిన ఈ గొప్ప నేలపై నాకున్న గౌరవాన్ని తెలపడానికి వచ్చాను. రాజ్మాత జిజాబాయి నేర్పిన విలువలతో నిన్న ఈ గొప్ప నేలకు మనస్ఫూర్తిగా నమస్కరించడానికి వచ్చాను. నాకు బాలా సాహెబ్ ఠాకరే గారిని ఆయన జీవించి ఉండగా నాకు కలిసే అవకాశం రాలేదు, కానీ అన్యాయాలను అక్రమాలను ఎదిరించడంలో ఆయన ఒక బలమైన స్ఫూర్తి. సనాతన ధర్మాన్ని ఏమాత్రం భయపడకుండా పరిరక్షించడంలో బాలాసాహెబ్ ఠాకరే గారు ఒక స్ఫూర్తి. జనసేన ఏడు సిద్ధాంతాల్లో ఒకటైన ప్రాంతీయతను విస్మరించిన జాతీయవాదమైన సిద్ధాంతానికి బాలాసాహెబ్ ఠాకరే గారే స్ఫూర్తి. అలాంటి బాలాసాహెబ్ ఠాకరే గారికి నా వందనాలు. ఏ విషయాన్నైనా ధైర్యంగా చెప్పడం, బాలాసాహెబ్ గారి దగ్గర నుంచి నేర్చుకోవాల్సింది ఏ విషయాన్నైనా ధైర్యంగా చెప్పడం, నిర్మోహమాటంగా నిక్కచ్చిగా ఉండడం, అధికారంతో సంబంధం లేకుండా మన సిద్ధాంతాలకు బలంగా కట్టుబడి ఉండటం బాలా సాహెబ్ ఠాకరే గారి నుంచి నేర్చుకున్నాం. మే పిచ్చే దశక్ మే జబ్ ముడ్కర్ దేఖతా హూ తో ముజే దికాయి దేతా హై ఆర్టికల్ 370 కే బాద్ కా కశ్మీర్ రామ మందిర్ సే శోభామాన్ అయోధ్యా విశ్వ పటల్ పర్ చమక్తా హమారా తిరంగా భారత్ కే హర్ కోనే కో జోడ్తే హైవేస్ హర్ గావ్ మే పహుంచీ సడక్ ఎన్డీఏ సర్కార్ కే 25 కరోడ్ భారతీయుల కో గరీబో సే గరీబీ సే ఉబారా హై. ఎన్డీఏ సర్కార్ నే ఇన్ 10 వర్షో మే 4 కరోడ్ కిసానో కో ఫసల్ బీమా యోజనా కా లాభ దియా. ఎన్డీఏ సర్కార్ నే లగ్భగ్ 12 కరోడ్ కా లాభ దియా ప్రధాన మంత్రి కిసాన్ యోజనా మే కుల్ 30 కరోడ్ కే
मुद्रा योजना का लाभ दिया हमारे बहनों को। पिछले 10 सालों में हमारे हाईवे मेरा टीम दिया श्री नितिन गडकरी जी ने इस देश को 11,000 किलोमीटर के नेशनल हाईवे दिए हैं। महाराष्ट्र को 701 कम लंबा समृद्धि महामार्ग भी मिला जो नागपुर से लेकर ठाणे को जोड़ता है और महाराष्ट्र के नवनिर्माण में जोड़ी गई ये का उपलब्धि है। ऐसे न जाने कितने कार्य किए गए हैं और किए जा रहे हैं जो महाराष्ट्र को 2038 तक $1 ट्रिलियन की आर्थिक व्यवस्था बनाएंगे और महाराष्ट्र भारत को $5 ट्रिलियन के साथ विश्व की तीसरी सबसे बड़े अर्थव्यवस्था बनने में महत्वपूर्ण योगदान देगा। గడిచిన 10 సంవత్సరాలు ఒక్కసారి గమనిస్తే Article 370 తర్వాత కశ్మీర్ కనిపిస్తుంది, దివ్య రామ మందిరంతో అలంకరించబడిన అయోధ్య కనిపిస్తుంది, ప్రపంచ పటంపై రకరకలాడుతున్న తిరంగా కనిపిస్తుంది, దేశం నలుమూలలు కలిపే రహదారులు కనిపిస్తున్నాయి, పల్లె పల్లెకు విస్తరించిన రోడ్లు కనిపిస్తున్నాయి. గడిచిన 10 ఏళ్లలో ఎన్డీఏ ప్రభుత్వం 25 కోట్ల భారతీయులను పేదరికం విముక్తి చేసింది, 4 కోట్ల రైతులకు పంట బీమా అందించింది, పిఎం కిసాన్ ద్వారా 12 కోట్ల మందికి లబ్ధి చేకూరింది, అలాగే ముద్రా యోజన ద్వారా దాదాపు 30 కోట్ల మంది ఆడబిడ్డలకు చేయూతనిచ్చింది. గత పదేళ్లలో హైవే మ్యాన్ ఆఫ్ ఇండియా నితిన్ గడ్కరీ గారు మన దేశానికి దాదాపు 11,000 కిలోమీటర్ల రహదారులు అందించారు. మహారాష్ట్రలోనే నాగ్పూర్ నుండి థానే వరకు 701 కిలోమీటర్ల సమృద్ధి మహామార్గం నిర్మించారు. ఇది మహారాష్ట్ర నవనిర్మాణంలో కీలక ఘట్టం. 2028లోపు మహారాష్ట్రను 100 కోట్ల ఆర్థిక వ్యవస్థగా తీర్చిదిద్దేందుకు ఇలాంటి ఇంకెన్నో గొప్ప అభివృద్ధి కార్యక్రమాలు చేపడుతున్నారు. భారతదేశాన్ని 5 లక్షల ట్రిలియన్ల జీడిపితో ప్రపంచంలోనే 3 అతిపెద్ద ఆర్థిక వ్యవస్థగా మార్చడంలో మహారాష్ట్ర కీలక పాత్ర పోషించబోతుంది. ఇలాంటి తరుణంలో మన డేగ్లూర్ నియోజకవర్గ అభివృద్ధి చాలా కీలకం. డెగ్లూర్ కి వికాస్ కి బాత్ కరే తో డెగ్లూర్ కి వికాస్ కే లియే భీ అన్గణిత్ కార్య ఎన్డీఏ సర్కార్ ద్వారా కియే గయే థే. జైసే సర్కారీ విశ్రామ గృహ డెగ్లూరు కా నిర్మాణ్, డెగ్లూరు ఔర్ బిలోలి పోలీస్ థానో కా నిర్మాణ్, డెగ్లూరు కోర్ట్ కా నిర్మాణ్, బిలోలి కోర్ట్ కా నిర్మాణ్ కార్య, కార్య హేమన్నాంతి మందిర్ కా కార్య భీ పూరా హో చుకా హే. బిలోలి సే కుండల్వాడి రోడ్ భీ బన్కర్ తయార్ హే और हर घर जल योजना के कार्य भी 50% पूरा हो चुका है. ये जो सतत विकास कल कार्य एनडीए की सरकार में हुआ है और हो रहा है, यह इसी गति से होता रहे, इसके लिए हम क्या कर सकते हैं? हम उस सरकार को चुन सकते हैं जिसने महाराष्ट्र को 1 ट्रिलियन ली अर्थव्यवस्था बनने का सपना देखा है. वो एनडीए सरकार है. इस सपने को पूरा करने के लिए हमें साथ चाहिए डेगलुरु की युवा शक्ति का, डेगलुरु की बहनों का, डेगलुरु की माताओं का. డెగ్లూరు నియోజకవర్గంలో ఎన్డీఏ ప్రభుత్వం ఎన్నో అభివృద్ధి కార్యక్రమాలు చేసింది.
ఎన్డీఏ ప్రభుత్వంలో ప్రభుత్వ విశ్రాంతి గృహం, డెగ్లూర్ బిలోలి పోలీస్ స్టేషన్ నిర్మాణం, డెగ్లూర్ కోర్టు నిర్మాణం, బిలోలి కోర్టు నిర్మాణం, హేమంత్ పంతి ఆలయ నిర్మాణం, కుందల్వాడి నుండి బిలోలి రోడ్డు మార్గం కూడా నిర్మాణం పూర్తయింది. అలాగే హర్ ఘర్ జల్ యోజన పథకం కింద 50% పనులు పూర్తయ్యాయి. డెగ్లూర్ నియోజకవర్గంలో ఇదే వేగంతో అభివృద్ధి కొనసాగాలంటే మనమేం చేయాలి? మహారాష్ట్రను 100,000 కోట్ల ఆర్థిక వ్యవస్థగా మార్చాలనే సంకల్పంతో ఉన్న ప్రభుత్వాన్ని ఎన్నుకోవాలి. ఈ కల సాకారం కావాలంటే ఎన్డీఏకు ఇక్కడున్న యువత, డెగ్లూర్ యువత, డెగ్లూర్ ఆడబిడ్డల మద్దతు, డెగ్లూర్ ప్రజల సహకారం కావాలి. महाराष्ट्र के इतिहास की बात करें तो यहां सनातन की रक्षा के लिए ना जाने कितने वीरों ने अपना प्राणों की आहुति दी है, पर कांग्रेस ने अपने शासनकाल में क्या किया? पालघर में हमारे साधुओं की हत्या हुई. पालघर लो मीरु चूसारु चेतुलु एत्ति वेडुकुन्नाडु नन्नु चंपद्दु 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 अनि. పాల్ఘర్ లో దేశం మంచి కోరే, సర్వజనం హితం కోరే పాల్ఘర్ లో సాధువుని చంపితే, చేతులెత్తి వేడుకొని చంపితే ఒక్కళ్ళు పట్టించుకోలేదు. పట్టిన చంపిన వాళ్ళకి శిక్ష పడాలి. అందుకనే ఇలాంటి ప్రభుత్వాలు కాదు మనకు కావాల్సింది. సాధువుల్ని సంతుల్ని సనాతన ధర్మాన్ని కాపాడే ప్రభుత్వం కావాలి. आपको याद है पालघर में हमारे साधुओं को कैसी हत्या हुई? और विशालगढ़ के ऐतिहासिक किले पर, मेको विशालगढ़ किला दिल से कहता मेको, अरे अन्य आक्रांत हमारे पे इन्दी आक्रमण दान लो दानी कई वर्षों जैस कुना शिवाजी पौराण इन्दी वीर में दे कहनी रोजना मल्लिंग को सारे पौराण जियाल सम परिस्थिति. और विशालगढ़ की ऐतिहासिक किले पर అతిక్రమణ హువా ఔర్ యే ముద్దా ధర్మ్ సే నహీ జుడా బల్కి శాసన్ కి లాపర్వాహీ ఔర్ ఏక్ వర్గ విశేష్ కో నారాజ్ నా కర్నే కి ఆదత్ కే కారణ్ పైదా హువా సమస్య హై. అధికారియో నే ఇస్కి సురక్ష క్యో నహీ కి? మరాఠోన్ ద్వారా బనాయే గయే దుర్గ్ కేవల్ వాస్తుకళా కే నమూనే నహీ హై బల్కి భారత్ కే సంరక్షక్, సనాతన ధర్మ కే సంరక్షక్ హై. ఇన్ కిలోనే నా జానే కితనే సాలోన్ తక్ ఆక్రమణకారియోన్ కే ఔర్ నా కేవల్ మహారాష్ట్ర కే లియే బల్కి సమూచే దక్షిణ భారత్ కే బీచ్ హిమాలయ్ కీ తరహ ఖడే రహే ఔర్ హమారే లాఖో మందిరోన్ కీ రక్షా కీ. అంటే మనం మహారాష్ట్రలో ఉన్న దుర్గాలన్నీ, ఛత్రపతి శివాజీ మహారాజ్ పోరాటం చేసిన దుర్గాలన్నీ, ఆక్రమణదారులు మనకి ఈ దుర్గాలన్నీ కలిపి దక్షిణ భారతాన్ని ఒక కోటలా కాపాడిని, ఒక హిమాలయ పర్వతంలా కాపాడిని, రానివ్వకుండా చేసి అందువల్ల దక్షిణ దేశంలో దేవాలయాలు కూల్చలేకపోయారు. దానికి మనం మహారాష్ట్ర నేలకి, ఈ కోటలకి, ఈ ఖిల్లాలకి, ఛత్రపతి శివాజీ మహారాజ్ ధైర్యానికి, మహారాష్ట్ర నేలకి, మహారాష్ట్ర వీరులకి నేను శిరస్సు ఉంచి నమస్కరిస్తున్నాను. సోచియే అగర్ యే కిలే నహీ హోతే తో హమ్ హమారే హజారో మందిరో కి క్యా స్థితి హోతీ? తమిళనాడు మే క్యా హోతా? ఆంధ్రా కే మందిరో కి క్యా స్థితి హోతీ? जरा सोचिए, आज बाला साहेब होते तो क्या सोचते? बाला साहेब ठाकरे जी चाहते थे एक झूठ भारत, निलबड़ी उन्ना भारतों, कलसी कट्टुगा उन्ना भारतों, अंते बाला साहेब ठाकरे कोरुकुन्नदी कलसी कट्टुगा उन्ना भारतम, वक्का भारतम,
ధైర్యంతో కూడిన భారతం, పౌరుషంతో ఉన్న భారతం, సాహసంతో ఉన్న భారతం. బాలసాహెబ్ ఠాక్రే జీ చాతే ఏక్ జుట్ భారత్ జిసే మోడీ జీ పూరా కర్ రహే హై. వో చాతే థే రామ్ మందిర్ జిసే ఎన్డీఏ నే పూరా కర్కే దిఖాయా. ఉన్కి హర్ ఇచ్ఛా కో పూరా కర్నే మే లగీ హై ఎన్డీఏ సర్కార్. శివరాయాన్ని సాంగిత్లే హోతే కి శివరాయాన్ని సాంగిత్లే హోతే కి మరాఠా తితుకా మేల్ వావా ధర్మ వాడు, మహారాష్ట్ర ధర్మ వాడు వావా. అబ్ యే మహారాష్ట్ర కి జనతా నిర్ణయ లేగే కి హమ్ బట్నా హై ఔర్ కమ్జోర్ హోనా హై. మనం విడిపోవాలా, బలహీనులు అవ్వాలా, యా జుడ్నా హై ఔర్ మజబూత్ బన్నా హై. హమ్ బట్నా హై ఔర్ అప్నే అస్తిత్వ కో ఖత్రే మే డాల్నా హై. యా జుడ్నా హై ఔర్ ఉజ్వల్ భవిష్య బన్నా హై. హమ్ బట్ హమే బట్నా హై ఔర్ అరాజకతా కి ఫైల్నే దేనా హై. యా జుడ్నా హై ఔర్ జన కళ్యాణ వికాస్ కి తరఫ్ బడ్నా హై. మనం ఆలోచించాల్సింది, దేశాన్ని చాలా కష్టపడి సాధించుకున్నాం. మన దేశాన్ని రక్షించుకోవడంలో నిర్ణయం మీ చేతుల్లో. విడిపోయి బలహీన పడదామా, లేదా కలిసి బలంగా నిలబడదామా? విడిపోయి మన అస్తిత్వాన్ని ప్రమాదంలో నెట్టేద్దామా, లేదా కలిసి బంగారు భవిష్యత్తు నిర్మించుకుందామా? విడిపోయి అరాచకత్వాన్ని స్థానం కల్పిద్దామా, లేక కలిసి అభివృద్ధి సంక్షేమం వైపు ప్రజలు నడిపిద్దామా? మనందరం రెస్పెక్ట్ ఆఫ్ రిలీజియన్ ప్రాంతాలను దాటి ఇది సనాతన ధర్మం ఉండే నేల ఇది. మనం తెలుగు వాళ్ళం అవ్వచ్చు, మహారాష్ట్రీయులం అవ్వచ్చు, కన్నడిగులు అవ్వచ్చు, ఏదైనా అవ్వచ్చు, కానీ మన గుండెల్లో కొట్టుకుంటుంది సనాతన ధర్మం యొక్క గుండె చప్పుడు. చివరిగా ప్రజల హక్కుల గురించి, వాటి శక్తి గురించి, ప్రజలకున్న అధికారం గురించి రామ్ధారి సింగ్ దినకర్ గారి మాటల్లో డేగ్లూరు ప్రజలకు చెప్పాలనుకుంటున్నాను. హుంకారం సే మెహలోం కో నీవ్ ఉకడ్ జాతి, హుంకారం సే మెహలోం కో నీవ్ ఉకడ్ జాతి, సాసోం కే బల్ సే తాజ్ హవామే ఉడతా హై. అంటే మీరు ఇంతమంది ఉన్నారు, మీరు కలిసి కట్టుగా మీరు ఒక్కసారి ఊపిరి తీస్తే దేన్నే ఎదుర్కోగలరు? మీరు కలిసి కట్టుగా ఒక్క బలమైన నిశ్వాసం వదిలితే తలలకి పెట్టుకున్న మహారాజుల కిరీటాలు కూడా ఎగిరిపోతాయి. అదే మహారాష్ట్ర నేల చెప్పింది. జనతాకి రోకే రా సమయమే తావు కహ, జనతాకి రోకే రా సమయమే తావు కహ, వహ జిధర్ చాహతి కాల్ ఉదర్ హీ ముడతా హై, కాల్ ఉదర్ హీ ముడతా హై. ఇది నీకోసం నేను ఎంత ప్రయత్నం చేశానంటే, నా జీవితంలో ఎప్పుడు నేను ఏది అవ్వాలని ప్రయత్నం చేయను. నా డిప్యూటీ సీఎం, నా పొలిటికల్ లీడర్ డెస్టినీ, కాలం, ఫేట్ ఇక్కడ తీసుకొచ్చి పెట్టింది. భారతదేశం కోసం పనిచేసే శక్తిని మన సనాతన ధర్మం ఇచ్చింది. సో మీ అందరికీ నా విన్నపం, రోజీ గురించి చెప్తాం. మీకు సినిమా గురించి చెప్తాను.
సినిమాల్లో పోరాటం చేయడం, గొడవ పెట్టడం ఈజీ. నిజ జీవితంలో గొడవ పెట్టుకోవడం, ధర్మం కోసం గొడవ పెట్టుకోవడం, ధర్మం కోసం నిలబెట్టడం చాలా కష్టం. మీరు ఈరోజు మీటింగ్కి విని వెళ్ళిపోతున్నారు. రామనామం లేకుండా ఏ హిందూ గుండెలో రామనామం లేకుండా ఉంటుంది? ప్రతి ఒక్క హృదయంలో రామనామం మోగుతూనే ఉంటుంది. మీరు ఇందాక చెప్పిన రామధారి సింగ్ దినకర్ గారిది, ఆయన చెప్పేది మనందరి శక్తి లేదనుకుంటారు. ఈ రోజున ఒక పవన్ కళ్యాణ్ కాదు, అశోక్ చవాన్ గారు కాదు, ఇక్కడున్న నాయకులు కాదు, మీరు బలంగా అనుకుంటే, ఆమ్జన్ అంటాం కదా, మీరు సామాన్య మానవులు అనుకుంటాం, నేను సామాన్యుడిని, నేను మీలాగే వచ్చాను, నా దేశం కోసం నిలబడాలి, మన సనాతన ధర్మం కోసం నిలబడాలి, పోరాడాలి, అది ఇక్కడ తీసుకొచ్చింది. సో రామధారి సింగ్ దినకర్ గారు చెప్పింది, రాష్ట్రకవి కేతే హై జనతా యా ఆమ్ జన్ కి, జన్ కే హుంకారో సే, ఉస్కే ఉగ్ర రూప్ సే, ఆమ్ జన్ కి లల్కార్ సే, సామాన్య భవన్ తో క్యా, బడే బడే మజబూత్ మహలో కి నీవ్ భీ ఉకడ్ జాయా కర్తీ హై. జనతా మే ఇత్నీ అధిక శక్తి నిహిత్ హోతీ హై కి ఉస్కే సాసోం కి తేజీ సే రాజ్ సత్తా కే ముకుట్ హవాఓ మే ఉడ్ గయా కర్తీ హై. మీరు నిజంగా ఒక్కసారి మీరు ఎంత నిద్రాణమైన శక్తి ఉందంటే, మీరు బయటికి వస్తే మహామహులు పెట్టుకుని ఈ దేశాన్ని విచ్ఛిన్నం చేద్దామని హైదరాబాద్ నుంచి వచ్చే 15 నిమిషాలు ఇవ్వండి, హమ్కో 15 మినిట్ డీజే, అలాంటి వాళ్ళందరికీ కూడా, వాళ్ళు హైదరాబాద్ నుంచి వచ్చి, ఓల్డ్ సిటీ నుంచి వచ్చి ఇక్కడ చెప్తా ఉంటారు కథలు. ఒకసారి ఒక్కసారి చాలా మంది ఫారెన్ డిగ్రేటరీస్ వచ్చి నన్ను అడిగారు, ఈ దేశంలో మైనారిటీలు బాధపడుతున్నారు, భయపడుతున్నారు నరేంద్ర మోదీ గారి నాయకత్వంలో, భారతీయ జనతా పార్టీ నాయకత్వంలో అంటే. నేను ఒకటే చెప్పాను, హైదరాబాద్ లో కూర్చొని, ఓల్సీ పాత బస్తీలో కూర్చొని పోలీసులు 15 నిమిషాలు కళ్ళు మూసి కూర్చుంటే హిందువులకు మేమేంటో చూపిస్తాం. నాకెవరో చెప్పాలనిపించింది, ఇది ఛత్రపతి శివాజీ నేల, ఇది ఇలాంటి ధమ్కీలకి భయపడం. సహనం పిరికితనం కాదు, సహనం మంచితనం, కానీ మంచితనంతో గొడవ పెట్టుకోకూడదు. సో అలాంటి వాళ్ళకి మీరు కలిసికట్టుగా ఉంటే ఏదైనా సాధించవచ్చు. ఇత్నీ హిమ్మత్ యా ఎసా దుస్సాహస్ సమయ వక్త్ యా కాల్చక్రమే భీ నహీ హై కి వో జనతా కా రాస్తా రోక్ సకే. అంటే మీరు అనుకుంటే మటుకు మన దారులు ఎవరు ఏది ఆపలేరు మిమ్మల్ని. కాల్చక్ర యా సమయ కి ధార స్వయం ఉస్ ఓర్ ముడ్ జాతీ హై జైసి జనతా చాహతే. మీరు ఎలా కోరుకుంటే కాలం అలా మారిపోతుంది. మీరు భయపడితే సనాతన ధర్మం కోసం మీరు భయపడతారా? సనాతన ధర్మాన్ని రక్షించుకోలేరా? ఈ దేశం ఒకసారి మతపరంగా విడిపోయింది. ఈ దేశం, ఇది సెక్యులర్ కంట్రీ, ఇది సనాతన ధర్మాన్ని బలహీనమైన ధర్మం కాదు, అది చాలా బలమైన ధర్మం. భరిస్తాం, ఆలోచిస్తాం, సహనంతో ఉండమని చెప్తాం, కానీ హైదరాబాద్ నుంచి వచ్చి మేము వస్తాం, చూస్తాం, చేస్తామంటే అక్కడ దాకా అవసరం లేదు. ఏ తోడ్నా పోడ్నా ఏ జరుగుతున్నాయినా
చాలా సింపుల్ గా ధైర్యంగా ఇది మన నేల ఎక్కడికి పారిపోతాం, తల్వార్లు పట్టుకొని వస్తే చేతులు కట్టుకొని కూర్చుందాం, ఎవరికి దమ్ముంది చెయ్యడానికి? ఇది మీరు ఆలోచించారు. అందుకనే సినిమాలు ఆనందం ఓజీ అనండి ఇంకోటి అనండి, కానీ సనాతన ధర్మ పరిరక్షణ కోసం, మహారాష్ట్ర అభివృద్ధి కోసం, మరాఠీ భాష కోసం, మరాఠీ సంస్కృతి కోసం మనందరం పనిచేయాలి. ఈ రోజు నేను మీకోసం మీ ముందుకు అందుకే వచ్చాను. సో నాతో పాటు శ్రీ అజిత్ గోప్చడి మాన్యవర్, శ్రీ అజిత్ డాక్టర్ అజిత్ గోప్చడి, అలాగే నాందేడు లోక్సభ సీట్ నుంచి డాక్టర్ సంతూక్రావు హంబర్రెడ్డిజీ వారు పోటీ చేస్తున్నారు. శ్రీ జితేష్ రావు సాహెబ్ డెగ్లూర్ అసెంబ్లీ నుంచి బీజేపీ అభ్యర్థిగా పోటీ చేస్తున్నారు. వారికి అఖండ విజయం ఇవ్వాలని మనస్ఫూర్తిగా మీ అందరినీ కోరుకుంటున్నాను. సో ఎలా ముగిద్దాం సభని? జై శ్రీరామ్తో ముగిద్దామా? భారత్ మాతాతో ముగిద్దామా? దేంతో ముగిద్దాం? భారత్ మాత ముందు నేలకి నమస్కారం చేద్దాం, నేల తల్లికి, తర్వాత రాముడికి చేద్దాం. భారత్ మాతాకి జై, భారత్ మాతాకి జై, జై మహారాష్ట్ర, జై భారత్, జై శ్రీరామ్, జై హింద్.